މިއަހަރު ކުރީ އަހަރަށްވުރެ ހަމަ ބޮޑަށް ގްރޭންޑް ނުވަތަ ހައިބަތު ހަމަ އިތުރަށް ފުޅާވެ، ހަމަ މި ވަރަށް ވަރުގަދަ މުބާރާތެއް މިއަހަރު ބާއްވަން ހަމަ ހަމަޖެހިފަ އޮތްކަމަށް ޖަޝްނާ ހަބަރު ލިބެނީ. އެކަމަ އެއީ ލިބިފަ އޮތް ހަބަރެއް، އެއީ ތެދުތޯ؟ ޔަގީން ކޮށްލަމާ. ހިނގާ، ހިނގާ، ހިނގާ. ކިހިނެއް ހަދަން ޖެހެނީ؟ އަޅުމެންނެއް ނޫން އެވާހަކަ ގެނެސްދޭނެ. މައިންނާއެކު ހަމަ ގައިމުވެސް މި މައުލޫމާތު ހިއްސާ ކޮށްލަ ދެއްވަން ދެ ބޭފުޅަކު އެބަތިއްބެވި. އެހެން ޖަޝްނާ. އަޅުންގެ އެންމެ ކުރިމަތިން ވާތްފަރާތު މި އިންނެވީ އަލްއުސްތާޛް ޢަލީ ވަޙީދު ޢަބްދުއްރަޙްމާން، ޑެޕިއުޓީ މިނިސްޓަރ އޮފް އިސްލާމިކް އެފެއާޒް. ދެން މި އިންނެވީ ޢަލީ ސާލިމް ރަޝީދު، ސީނިއަރ ޕޮލިޓިކަލް ޑައިރެކްޓަރ. ދެ ބޭފުޅުންވެސް މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމްގެ ފަރާތުން. ދެން އެންމެ ފުރަތަމަވެސް ހާލު އަހުވާލު ދެއްތޯ އަހަން ޖެހޭނީ. ކިހިނެއްތޯ ހާލު؟ އިންޝާﷲ ވަރަށް ރަނގަޅު. އަލްޙަމްދުލިއްލާހް، އިންޝާﷲ. ވަރަށް ކާމިޔާބު 37 މުބާރާތެއް ބޭއްވި. މިއަހަރު 38 ވަނަ މުބާރާތަށް ތައްޔާރުވަމުން މިދަނީ. ދެން އަޅުމެންނަށް މި ޖައިޝަން ފާހަގަކޮށްލި ގޮތަށް މައުލޫމާތު ލިބޭ. އެހެންނަމަވެސް ޔަގީންކުރަން މިހާރު މަސައްކަތް މިކުރަނީ. މިފަހަރުގެ މުބާރާތުގެ ތައާރަފެއް ދެއްވަފާނަންތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ މި ފުރަތަމަ އަޅުގަނޑުމެންނަށް މި ފުރުސަތު ދެއްވި ކަމަށްޓަކާ. ދިވެހިރާއްޖޭގަ ބޭއްވޭ އެންމެ ޝަރަފުވެރި، އެންމެ އަގުބޮޑު، އެންމެ ގިނަ ބައެއްގެ ޝައުގުވެރިކަމާ މަސައްކަތް ހިމެނޭ މުބާރާތެއް ގޮތުގަ ކީރިތި ޤުރުއާން ކިޔުމުގެ ޤައުމީ މުބާރާތް އަބަދުވެސް ވެފަ އޮންނަނީ. ދެން ވޭތުވެދިޔަ އަހަރަކީ އެނގިވަޑައިގަންނަވާނެ މި 36 މުބާރާތުގެ ތެރެއިން ވެސް 37 ވަނަ ޤުރުއާން މުބާރާތަކީ އެންމެ ބޮޑެތި އިނާމުތައް ދައުލަތުގެ ފަރާތުން ވެސް އަދި އެހެނިހެން ގޮތްގޮތުން ވެސް ދަރިވަރުންނަށް މުއައްސަސާތަކަށް ލިބިގެން ދިޔަ މުބާރާތެއް ގޮތުގަ އަޅުގަނޑުމެން ފާހަގަކުރަނީ. އޭގެ ތެރެއިން އެއްކަމަކީ، މުބާރާތުގެ ބަލައިން ކިޔަވާ ގޮފީގެ އެއްވަނަ ދަރިވަރާ، ނުބަލާ ކިޔުން ގޮފީގެ އެއްވަނަ ދަރިވަރާ، ޙާފިޒް މި ތިން ފަރާތަށް އެކުދިން ހަމަ ކިޔަވަން ބޭނުންވާ މިންވަރަށް، ޕީއެޗްޑީއާ ހަމަޔަށް ކިޔަވަން ބޭނުންވާ މިންވަރަށް ކިޔުމުގެ ފުރުސަތު ރައީސުލްޖުމްހޫރިއްޔާ ޚާއްޞަ ކޯހެއް ގޮތުގަ ފަރުމާ ކުރައްވާ އެގޮތަށް މިހާރު ހަމަޖެހިފައި އޮތީ. އެހެން ވަރަށް ބޮޑު ބަދަލެއް އެއީ. ދެން އަޅުގަނޑުމެން މިހާރު މި ތައްޔާރުވަނީ ދިވެހިރާއްޖޭގެ ޤުރުއާން ކިޔުމުގެ 38 ވަނަ ޤައުމީ މުބާރާތަށް. ވަރަށް ގިނަ ޒަމާންތަކެއް ވެއްޖެ އެއް ގޮތެއްގެ މަތީގަ މި މުބާރާތް ތަރުތީބު ވެގެން ދިޔަ ދުވަސްތަކެއް. ގާތްގަނޑަކަށް އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ ފަސް ހަ މުބާރާތެއް އެއް ގޮތެއްގެ މަތީގަ ހިނގައްޖެ ބާއްވާ އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑުމެންގެ މިނިސްޓަރ ޑޮކްޓަރ ޝަހީމް ވަރަށް ބޮޑަށް އެދިވަޑައިގަންނަވާ މިހާރު ހިނގަމުންދާ ގޮތް ނޫން އެހެން ގޮތަކަށް މިއަށްވުރެ ފެންވަރު ރަނގަޅު، ހަގީގަތުގަވެސް މުޅި ގައުމުގަ ހުރި އެންމެ ރަނގަޅު ކިޔަވާ ކުދިންނަކީ ކޮބާކަން ދެނެގަތުމަށްޓަކާ ގޮތްތަކެއް ރޭވުމަށްޓަކާ ވަރަށް ގިނަ ދުވަސް ވެއްޖެ މަސައްކަތް ކުރައްވަމުން ގެންދަވާތާ. އެހެންވީމަ އަޅުގަނޑުމެން މިހާރު މިވަނީ ކުރީގެ މުބާރާތްތަކާ މިއަހަރު ފެށިގެން ބާއްވާ މުބާރާތްތަކުގެ ކޮންސެޕްޓް ނުވަތަ އެކުލަވާލާފައިވާ ގޮތް ކޮންމެސް ވަރަކަށް ބަދަލު ކުރެވިފަ މިވަނީ. އިނގޭތޯ؟ ވޭތުވެދިޔަ މުބާރާތްތަކުގަ އެންމެ ބޮޑު ކަމެއް ގޮތުގަ އަޅުގަނޑުމެންނަށް ފާހަގަވަނީ، ކޮންމެ ކުއްޖަކުވެސް މުބާރާތުގަ ބައިވެރިވެވޭނީ ކޮންމެސް ކަހަލަ މުއައްސަސާއެއް މެދުވެރިވެގެނޭ. އޭގެ މާނަޔަކީ އަތޮޅު ކައުންސިލް ނުވަތަ ސިޓީ ސްކޫލެއް، ނޫނީ ގުރުއާން ކްލާހެއް، ނޫނީ ޖަމިއްޔާއެއް މެދުވެރިކޮށޭ ގުރުއާން މުބާރާތުގަ ބައިވެރިވާނީ. އެހެންނަމަވެސް މިހާރު އަޅުގަނޑުމެން މި އަލަށް އެކުލަވާލި އުސޫލު ބުނާ ގޮތުން ވެއްޖެ ކަމުގަ ވާނަމަ، ކޮންމެ ދިވެހި ރައްޔިތަކަށްވެސް، ވަކި އުމުރަކުން ފެށިގެން ކޮންމެ ދިވެހި ރައްޔިތަކަށްވެސް މުބާރާތު ބައިވެރިވުމުގެ ފުރުސަތު އެބައޮތް. އިނގޭތޯ؟ ކޮންމެހެން އަތޮޅު ކައުންސިލެއް، ސްކޫލެއް، ކުލާހެއް ނުވަތަ ޖަމިއްޔާ އަނެއް އޭގެ ތެރޭގަ ބައިވެރިވާކަށް ނުޖެހޭނެ. ހަމަ އަމިއްލަ ފަރުދީ ގޮތުން މުބާރާތުގަ ބައިވެރިވުމުގެ ފުރުސަތު މިއޮތީ. އެހެންނަމަވެސް އެ މުބާރާތުގެ ގޮތަށް ބައިވެރިވާއިރުގަ ވަރަށް ގިނަ ކަންތައްތަކެއް ގަވާއިދުގަ އަޅުގަނޑުމެން ހުންނާނެ ހިމަނާފަ. ދެން އުމުރުފުރާތަކެއްގެ ވާހަކަ ތި ފާހަގަކުރެއްވީ. ކޮބާތޯ އެ އުމުރުފުރާތަކަކީ؟ މި ކުރީގެ މުބާރާތްތަކުގަ މި ފަށައިގަންނަ ދަރިވަރުންނަށް މި ނޯވޭ މި ކަނޑައެޅިފައި. އެހެންނަމަވެސް މި ފަހަރު އެބައޮތް މި އެންމެ ތުއްތު ދަރިވަރުން މިދެންނެވީ ޕްރީ ސްކޫލް ދަރިވަރުންނަށް އެބައޮވޭ ޚާއްޞަ ބައެއްގެ ގޮތުގަ. ހަމަ އޭގެ އިތުރަށް މި ގޮސް މި އުމުރުން 26 އަހަރާ ހަމަޔަށް އެބަ ބައިވެރިވޭ ހަމަ ކޮންމެ ބޭފުޅަކަށް ވެސް. އެއީ މި ތިން ބައެއް މައިގަނޑު ގޮތެއްގަ މި އޮންނަނީ. އެއީ ބަލައިގެން ކިޔުމުގެ ބަޔާ، ހިތުން ކިޔުމުގެ ބަޔާ، އަދި ޙާފިޒުންގެ ބަޔާ މި ތިން ބައި. އާދެ، އިތުރަށް ތަފްސީލްކޮށްލަ ދޭނަން. މިހާރު ކުރީގަ އޮންނަ ގޮތުން ވެއްޖެ ފައުންޑޭޝަންގަ އުޅޭ ކުއްޖާ އެއީ އެންމެ ދަށް އުމުރުފުރާއެއްގަ ބައިވެރިވޭ ކުއްޖާއެކޭ. އިނގޭތޯ؟ ދެން އޮންނަނީ ކީ ސްޓޭޖް ވައިސްކޮށް. ކީ ސްޓޭޖް އެކެއް ދޭއް ތިނެއް ހަތަރެއް ފަހެއް. އިނގޭތޯ؟ އެހެން މިފަހަރު އަޅުގަނޑުމެން ބާއްވާ މުބާރާތުގަ އޮންނާނެ 6 އަހަރުން ދަށުގެ ކޮންމެ ކުއްޖަކުވެސް ބައިވެރިވެވޭނެ. މާނައަކީ އެ 2 އަހަރު ކުއްޖާވެސް އެ ފެންވަރު ހުރެއްޖެ ކަމުގަ ވާނަމަ އެ ކުއްޖާ ބައިވެރިވެވޭނެ. ދެން މި އޮންނަނީ މި 8 އަހަރުން ދަށް، 6 އަހަރުން ދަށް، 8 އަހަރުން ދަށް، 10 އަހަރުން ދަށް، ދެން 12 އަހަރުން ދަށް، 14 އަހަރުން ދަށް، 16 އަހަރުން ދަށް، 18 އަހަރުން ދަށް، ދެން 20 އަހަރުން ދަށް، ދެން ގޮސް 26 އަހަރުން ދަށް. އިނގޭތޯ؟ އެކަހަލަ ގޮތަކަށް މި އޮންނަނީ. އެހެންވީމަ އުމުރު ފުރާތަކަށް ބެހިފަ މި އޮންނަނީ މި މުބާރާތުގަ. މިފަހަރު ހަމަގައިމުވެސް މި ވަރަށް ބޮޑު ފުރުސަތުތަކެއް ވަރަށް ގިނަ މި ފަރާތްތަކަކަށް ލިބިގެންދާނެ ދަރިވަރުންނަށާ ތުއްތު ކުދިންނަށް ވެސް ހަމަ މިފަހަރުގެ މުބާރާތުގަ ބައިވެރިވުމުގެ މަގު ތަނަވަސްވެގެން ހަމަގައިމުވެސް މި ދިޔައީ. ދެން މި ފާހަގަކޮށްލަން އެބަޖެހޭ މި މުބާރާތް މި ކޮންމެސް ވަރަކަށް އަޅުމެން މިހެން ދެކެވުނު ވާހަކައިން ވެސް ހަމަ އޮޑިޝަންއެއް ބާއްވާ މުބާރާތް ކުރިއަށް ދާ ގޮތުގެ މި ތަފްސީލް ކޮންމެސް ވަރަކަށް ކިހިނެއްތޯ ކިހާ ހިސާބަކުންތޯ އޮޑިޝަން މި އޮޑިޝަންއަށް ބައިވެރިވެވެނީ؟ އާދެ، އަޅުގަނޑުމެންގެ މުބާރާތުގެ ގަވާއިދު މިހާރު ވާނީ އާއްމު ކުރެވިފަ އިނގޭތޯ. ދެން އަޅުގަނޑުމެންގެ ސްޓިއަރިން ކޮމިޓީއެއް މި މިނިސްޓަރ މިހާރު އެކުލަވާލައްވާފަ ވާނީ. އެ ސްޓިއަރިން ކޮމިޓީއަކީ އެ މުބާރާތުގެ ހުރިހާ ކަމެއް ރާވާ އިންތިޒާމް ކުރާ ބޭފުޅުންގެ މައްޗަށް އެކުލެވޭ ކޮމިޓީއެއް. އެ ކޮމިޓީގެ ބައްދަލުވުންތައް އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ މި ހަފްތާއިން ފެށިގެން ކުރިއަށް އެބަ ގެންދަން. އެހެންވީމަ، މުބާރާތު ބުނާގޮތުން ވެއްޖެއްޔާ ފުރަތަމަ ޖެހޭނެ މުބާރާތަށް އިއުލާން ކުރަން. އަދި އޮތީ ގަވާއިދު އާއްމު ކުރެވިފަ. އެހެންވެ، އިއުލާން ކުރުމަށް ފަހުގަ އަޅުގަނޑުމެން ދޭނަން ދުވަސްކޮޅެއް ދޭނަން މުބާރާތު ބައިވެރިވުމަށްޓަކާ. އެހެން މުބާރާތުގެ ބައިވެރިވުމަށްޓަކާ އިއުލާން ކުރީމަ، ހުށަހަޅާ ފަރާތްތަކުގެ މެދުގަ އަޅުގަނޑުމެން ބާއްވަނީ ފުރަތަމަ އޮޑިޝަނެއް. އެ އޮޑިޝަނަކީ ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ، އެކި ކަންކޮޅުތަކުގަ އަޅުގަނޑުމެން ބާއްވާ އޮޑިޝަނެއް. އެ އޮޑިޝަނުގެ ބޭނުމަކީ އެ ބައިވެރިޔާ މި މުބާރާތަށް އަނެއް އަހުލުވެރިތޯ ނުވަތަ މުޤައްރަރު ދަސްވެފަ ހުރި ކުއްޖެއްކަން އަޅުގަނޑުމެން ކަށަވަރު ކުރަނީ. އިނގޭތޯ؟ އެއީ މުބާރާތުގަ ހުންނާނެ ތަފާތު އެކި އެކި މުޤައްރަރުތައް ހުންނާނެ. ބައެއް ފަހަރަށް މުބާރާތު ބައިވެރިވީމަ، އެ މުޤައްރަރު ދަސްނުވާ ކުދިން ވަރަށް ބައިވަރު ވޭތުވެދިޔަ މުބާރާތަކަށް އަޅުގަނޑުމެން ނަޒަރު ހިންގާލާއިރުގަ. އެހެންވީމަ އެކަން ޔަގީން ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ބާއްވަނީ އޮޑިޝަން ބުރެއް. އެ އޮޑިޝަން ބުރުން މުޅި ރާއްޖެއިން އެންމެ މަތިން ކޮންމެ ކެޓަގަރީއަކުން ވެސް ކުދިންތަކެއް އަޅުގަނޑުމެން ކަނޑައަޅާނަމޭ. އެހެންވީމަ ޖުމްލަ 500 ކުދިން އަޅުގަނޑުމެން ކަނޑައަޅާނަމޭ އޮޑިޝަން ބުރު ނިމޭއިރުގަ. އެއީ ސެމީ ފައިނަލަށް ދިޔުމަށްޓަކާ. މާނަޔަކީ ސެމީ ފައިނަލަށް ދާނީ 500 ކުދިންނެއް. އެ މުޅި ރާއްޖެ. މިސާލަކަށް މާލެ ސަރަހައްދު ވެސް އޮޑިޝަން ބާއްވާފަ، އަތޮޅުތަކުގެ އެކި ސަރަހައްދުތަކުގަ އަޅުގަނޑުމެން އޮޑިޝަން ބާއްވަނީ، އަޅުގަނޑުމެން ޓީމުތަކެއް ފޮނުވައިގެން. އެހެންވީމަ އެ ހުރިހާ ގޮތަކަށް ބަލާފަ، 500 ކުދިން އަޅުގަނޑުމެން ކަނޑައަޅަނީ ސެމީ ފައިނަލަށް ދާނެ. ދެން އެއަށްފަހުގަ މި އަންނަނީ މާލެއަށް އެ ސެމީ ފައިނަލް. 500 ކުދިން އަންނަނީ. އެ ސެމީ ފައިނަލުން އެންމެ މަތިން މާކްސް ހޯދާ އަޅުގަނޑު ހަނދާންވާ ގޮތުން ވެއްޖިއްޔާމު 85 މާކްސްއަށް ވުރެ މަތިން ހޯދާ ކުދިން ދާނެ ފައިނަލް ބުރަށް. ފައިނަލް ބުރަށް މިދަނީ 500 ކުދިންގެ ތެރެއިން 150 ކުދިން. އިނގޭތަ؟ ކުރީގެ ވެއްޖާ ފައިނަލް ބުރުގެ ބައިވެރިވެ ހަމަ ކުރިންވެސް ބާއްވާ އަތޮޅު މުބާރާތްތައް، ރަށު މުބާރާތްތައް. އިނގޭތަ؟ ސްކޫލްތަކުގެ މުބާރާތްތައް ބާއްވާ. އެކަމަކު އެބައާދޭ މާލެ 1029 ކުދިން އެބައާދޭ. ނުވަތަ 1000ަށް ވުރެ ގިނަ ކުދިން އެބައާދޭ. އެހެން މިފަހަރު އަޅުގަނޑުމެން ސެމީއަށް މި އަންނަނީ 500 ކުދިން. އެ މުޅި މާލެ، ގްރޭޓަރ މާލެ ސަރަހައްދާ އަތޮޅުތަކާ އެކީގަ. އެހެން ވަރަށް މަދު އަދަދުތައް ފުރޭނިގެން މި އަންނަނީ. ހަމަ އެގޮތަށް ސެމީ ފައިނަލް ނިންމާފަ އެންމެ މަތިން މާކްސް ހޯދާ 150 ބައިވެރިން އަޅުގަނޑުމެން ފައިނަލް ރައުންޑަށް މި ގެންދަނީ. އިނގޭތޯ؟ މި ސެމީ ފައިނަލާ ފައިނަލާ ދޭތެރޭގަ އަޅުގަނޑުމެން ހަމަ ދެ ދުވަހެއްގެ ހުސްކަމަކަށް ފަހުގަ ފައިނަލް ހަމަ އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނެ. އެހެންވީމަ ފައިނަލަށް މި އަންނަނީ ބަލައިގެން ކިޔަވާ ކުދިންގެ ތެރެއިންނާ، ނުބަލާ ކިޔަވާ ކުދިންގެ ތެރެއިން އަދި ހާފިޒުން ގޮތުގަ ބައިވެރިވާ ކުދިންގެ ތެރެއިން ޖުމްލަ 150 ކުދިން. އެހެން ވަރަށް ބޮޑަށް އެކަލަ މުބާރާތުގެ އެ ކުދިންގެ ފެންވަރު ވަރަށް ބޮޑަށް ވަޒަން ކުރެވިގެން ފުރޭނިގެން މި އަންނަނީ. އިނގޭތޯ؟ ދެން މި މުބާރާތަކީ ހަމަ ކުރިން ވެސް އަޅުގަނޑުމެން ފާހަގަކުރި ފަދައިން ވަރަށް ހައިބަތު ހުރި މުބާރާތެއް. އަޅުގަނޑުމެންގެ އިސްލާމީ ވަންތަކަމާ އިސްލާމީ ފޭރާމާ ވެސް ވަރަށް ބޮޑަށް ގުޅިފައިވާ މުބާރާތެއް. ދެން އަޅުގަނޑު ހީވަނީ މިފަހަރު ކުރިއަށްވުރެ ގްރޭންޑް ނުވަތަ މި ފުޅާ މުބާރާތަކަށް ވެފަ ވާއިރު، ފަނޑިޔާރުން ކޮން ކަންތައްތަކަކަށްތޯ ބައްލަވާނީ؟ މިފަހަރު އޭގަ ތަފާތުތަކެއް އެބަ އާދޭތޯ؟ މިހާރު އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން މިދަނީ ފަނޑިޔާރުން މާކްސް ދިނުމުގަ ބަލާނެ މިންގަނޑުތަކެއް ކަނޑައެޅުމަށްޓަކާ މަސައްކަތް ކުރަމުން ދަނީ. އިރާދަކުރެއްވިއްޔާ ވަރަށް އަވަހަށް އެ މިންގަނޑުތައް އަޅުގަނޑުމެން ކަނޑައަޅާނަން. ދެން އޭގަ މި މައިގަނޑު ގޮތެއްގަ މި ބެލެވެނީ މި ކުއްޖާގެ ކިޔެވުމަށް، ކިޔެވުމުގެ ތެރޭގަ ތަޖުވީދުގެ ބައި އަންނާނެ. އަދި އެ ކިޔެވުމުގެ ފަރިތަކަމަށް ބެލެވޭނެ. ހަމަ އެއާއެކުގަ މި އަކުރުތައް އަދާ ކުރުމުގަ އަރަބި ވަންތަކޮށް އެ އަދާ ކުރާ ކުރުމަށް ބެލެވޭނެ. ހަމަ އެއާއެކުގަ އަޑާ ރާގަކީ އެ ވަރަށް މުހިއްމު ބައެއް މީގެ ތެރޭގަ. އެހެންވީމަ މި ބައެއް ކުދިން މިހާރަކަށް އައިސް ހަމަ އެބަ ކިޔަވާ މި ދިގު ރާގަށް އެކި ގޮތްގޮތަށް އެބަ ކިޔަވާ. އެހެންވީމަ އެ އަޑާ ކިޔެވުމުގަ އަޑާ ރާގު އޭގެން ގުޅޭ ގޮތަށް ވެސް އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް ބަލާނެ. އާދެ، ހަމަ އެގޮތަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ، މި އިންސާފު ކުރުމުގެ ދާއިރާ ބަލާއިރުގަ، ބަލައިގެން ކިޔަވާ ކުއްޖާ އެއީ ކީ ސްޓޭޖް 1ގެ ކުއްޖެއް ވިޔަސް، 5ގެ ކުއްޖެއް ވިޔަސް، އަމިއްލަ ގޮތުން ބައިވެރިވިޔަސް، އަދި ކޮންމެ ގޮތަކުން ބައިވެރިވިޔަސް، ބަލައިގެން ކިޔުމުގެ މި އިންނަނީ އެންމެ ސުވާލެއް އާއްމު ގޮތެއްގަ. ނުބަލާ ކިޔުމުގެ ދެ ސުވާލެއް މި އިންނަނީ. އިނގޭތޯ؟ އެހެންނަމަވެސް މިފަހަރު އަޅުގަނޑުމެން މި ކަނޑައެޅި ގޮތަކީ، ބަލައިގެން ކިޔުމުގެ އިންނާނެ ދެ ސުވާލު. ބަލަން ކިޔުމުން ކޮންމެ ކުއްޖަސް ކުރެވޭނެ ދެ ސުވާލު. އިނގޭތޯ؟ އަނެއް ހަމަ ނުބަލާ ކިޔުމުގެ އެބައާދޭ ފައިނަލުގަ ތިން ސުވާލު. އިނގޭތޯ؟ ހަމަ އެގޮތަށް ބަލައި ކިޔުމުގަ މި ދެ ސުވާލުގެ ތެރެއިން އެއް ސުވާލަކީ އިޚްތިޔާރު ކުރާ ސުވާލެއް. އެ ބައިވެރިޔާ އަމިއްލައަށް އިޚްތިޔާރު، އެ މުޤައްރަރުގެ ތެރެއިން އެ ބައިވެރިޔާ އިޚްތިޔާރު ކުރާ ސުވާލެއް. ދެވަނަ ސުވާލަކީ ގުރުއަތުން ނަގާ ސުވާލެއް އެ ކުއްޖާ މި ކިޔަން ޖެހޭނެ. އެހެންވީމަ އެ ބަދަލުވެސް އެބައާދޭ. އަނެއް ބަދަލަކަށް މި އަންނަނީ ދިވެހިރާއްޖެ ވަރަށް ބޮޑަށް މި ކިޔެވުމުގެ ތެރެއަށް ވަރަށް ބޮޑަށް މި ހުނަރުވެރިކަން އެ ދަރިވަރުންގެ ކިބައިގަ ވަރަށް ބޮޑަށް މިހާރު އަށަގެންފަ މި ވަނީ. ގިނަ ފަހަރަށް އެއްކަލަ ކިޔަވާ ދޭ މީހާއަށްވުރެ ވެސް މާ ރީތިކޮށް މާ ފުރިހަމަކޮށް ކިޔަވާ ކުދިން އެބަ ތިބި މުބާރާތުގަ. އިނގޭތަ؟ އެތާ ތިއްބާ ފަނޑިޔާރުންނަށް ވެސް ރީއްޗަށް. އިނގޭތަ؟ އެހެންވެ މި އެއްބަޔަކަށް މިތިބެނީ ފަނޑިޔާރުންނަށް. އެ ކުދިންނަށްވުރެ ފަނޑިޔާރުންގެ ފެންވަރު ދަށެއް. މިކަހަލަ ބައިވަރު ޝަކުވާތައް ގިނަ ފަހަރަށް އަޅުގަނޑުމެންނަށް ހަމަ އައިސް އެބަ ހުރި. އިނގޭތަ؟ ދެން އަނެއް ކަމަކީ، އެ ކުދިން ކިޔަވާދޭ މީހުންނޭ ފަނޑިޔާރުން ގޮތުގަ ތިބެނީ ވެސް. އިނގޭތަ؟ މި އިންސާފާ ދޭތެރޭގަ ބައެއް މީހުން ވަރަށް ކަންބޮޑުވުން ފާޅުކުރާ ކަމެއް. އެހެންވީމަ އަޅުގަނޑުމެން މި ފަހަރު ނިންމީ، މިކަން ވެސް އެއަށްވުރެ ތަންކޮޅެއް ރަނގަޅަށް އާންމުން ނުވަތަ ބައިވެރިން ގަބޫލު ކުރާނެ ގޮތަކަށް މިކަންކަން ކުރިއަށް ގެންދަން. އެގޮތުން އިންޓަނޭޝަނަލް ފަނޑިޔާރުން ވެސް ތިއްބަވާ ގޮތަށް އަޅުގަނޑުމެން ގަވާއިދު މިހާރު ހަމަ ގަވާއިދުގަ އިންނާނެ ހިމަނާފަ. އިނގޭތަ؟ އެހެންވީމަ ހަމަ ގައިމުވެސް މި ފަހަރުގެ މުބާރާތް ހަމަ ޖައިޝަން ތިން ހަތަރު ފަހަރު ފާހަގަކޮށް ވަރަށް ހައިބަތު ބޮޑު މުބާރާތެއް. ހަމަ ގައިމުވެސް ވަރަށް ގިނަ ބަޔަކު އިންތިޒާރު ކުރާ މުބާރާތެއް މި މުބާރާތަކީ. މި އަހަރުގެ ކިހާ ހިސާބަކަށްބާ މި މުބާރާތް ކުރިއަށް ގެންދެވޭނީ؟ އަދި މި ފަހަރުވެސް ހަމަ މި ސަލްމާން މިސްކިތުގަތޯ ކުރިއަށް ދާނީ؟ މި އަދި މީގެ ތިން ބުރެއް އެބަވޭ މި ފަހަރުގެ މުބާރާތުގެ. ފުރަތަމަ ބުރު މިއޮތީ އޮޑިޝަން ބުރެއް. އޮޑިޝަން ބުރަކީ ހަމަ މި ދެންމެ އުސްތާޒް އަލީ ވަހީދު ވިދާޅުވިހެން އެކި މި ރަށްރަށަށް އަޅުގަނޑުމެންގެ ޓީމްތައް ފޮނުވައިގެން، އެ ކަނޑައެޅޭ ރަށްރަށެއް އިނގޭތޯ؟ މި ފޮނުވައިގެން، މި އެ ރަށްރަށަކަށް އެ ކުދިން، އެ ހިސާބުގަނޑުގެ ކުދިން އައިސްގެން އެ ރަށުގަ އޮޑިޝަން ބޭއްވޭ ކަހަލަ ގޮތަކަށް އެ ފުރަތަމަ ރައުންޑް. އެ ރައުންޑް އަޅުގަނޑުމެން ވަރަށް އަވަހަށް އިއުލާން ކުރާނަން. އިރާދަ އަޅުގަނޑުމެން އުއްމީދު މި ކުރަނީ މި އަންނަ މޭ މަހުގެ ތެރޭގަ ފެށޭވަރު ވާނެ ކަމަށް އިންޝާﷲ. ދެން މިއޮތީ ދެވަނަ ބުރާ ފައިނަލް ރައުންޑް. މާނައަކީ ސެމީ ރައުންޑާ ފައިނަލް ރައުންޑާ. އެ ދެ ރައުންޑް ވެސް އޮންނާނީ މާލޭގަ. ދެންމެ ވިދާޅުވިހެން އަޅުގަނޑުމެން މި އަމާޒު ކުރަނީ ސަލްމާން މިސްކިތުގެ ދެ ހޯލުގަ ކުރިއަށް ގެންދަން. ދެން އެކަމަކު އަދި ވަކި ގޮތެއް އަޅުގަނޑުމެން ސްޓިއަރިން ކޮމިޓީގަ ވާހަކަ ދެއްކުމަށް ފަހުގަ ނިންމާނީ ބާއްވާނެ ތަނެއް މާލޭ. މިފަހަރުވެސް ބަލަން ވަދެވޭ ގޮތަށް ދެއްތޯ ކުރިއަށް ދާނީ އާންމުންނަށް؟ އާދެ، މި ސެޕްޓެމްބަރ މަހުގަ އަޅުގަނޑުމެން ސެމީ ފައިނަލާ ފައިނަލް ބުރު ބޭއްވުމަށްޓަކާ މަސައްކަތް ކުރަން މިދަނީ. ހަމަ ސަލްމާން ރަސްގެފާނު މިސްކިތުގެ ދެ ފަންގިފިލާގަ އަޅުގަނޑުމެން މުބާރާތް ބާއްވަމުން ގެންދާނީ. ހަމަ ކޮންމެ ބަޔަކަށް ވެސް ހަމަ މުބާރާތު ބައިވެރިވުމުގެ ނުވަތަ އަޑުއައްސަވަން ވަޑައިގަތުމުގެ ފުރުސަތު އޮންނާނެ. ދެން މީގެ އަނެއް ކަމަކީ، އަޅުގަނޑުމެން މި ބަދަލުތައް ގެނައުމުގަ ވަރަށް ގިނަ ކަންތައްތަކުގެ މައްޗަށް ބަލާފަ ހުންނާނެ ބަދަލު ގެނެއްސަ. ވަރަށް ބޮޑު އިނާމެއް މި ރައީސުލްޖުމްހޫރިއްޔާ ވެސް މި ދެއްވަނީ. އަދި ސަރުކާރުގެ ފަރާތުން ވަރަށް އިސްކަން ދެއްވާ ވަރަށް ބޮޑު ހޭދައެއް، ގާތްގަނޑަކަށް 3-4 މިލިއަން ރުފިޔާގެ މި މަސައްކަތް އަޅުގަނޑުމެން މި ކުރަނީ. ކުރާއިރުގަ އެ ކުދިންގެ ކިބާގެ ކިޔެވުން ރަނގަޅުވެ، އަދި އެއްވަނަ އަންނަ ކުއްޖާއަކީ ހަމަ ހަގީގަތުގަ ވެސް ހަމަ އެ ފެންވަރު ހުރި ކުއްޖެއްކަން ކަށަވަރު ކުރުމަށްޓަކާ ކުރެވޭ މަސައްކަތް މީ. އިނގޭތަ؟ އެހެން މިއަހަރު ވެސް ހަމަ ވޭތުވެ ދިޔަ އަހަރުގެ މުބާރާތުގަ ހުރި އިނާމުތައް ހަމަ އެގޮތަށް ތަކުރާރުވެގެން ދާނެ. އިނގޭތަ؟ އިރާދަކުރެއްވިޔަސް ހަމަ ރަނގަޅުވާނެ ކަމަށް އަޅުގަނޑުމެން އުއްމީދު މި ކުރަނީ. އިނގޭތަ؟ އަޅުމެންގެ އުއްމީދަކީ އަދި ދުޢާއަކީ ވެސް އެއީ. އިނގޭތަ؟ ތިބޭފުޅުން ތިކުރާ މަސައްކަތުގަ މާތް ﷲ ބަރަކާތްލެއްވުން. އިނގޭތަ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުމެންގެ މި ޝޯއަށް ވަޑައިގެން މައުލޫމާތު ހިއްސާކޮށްލަ ދެއްވީމަ. ދެން ކުރިއަށް އޮތްތާނގައި އިތުރު ތަފްސީލްތަކާ އެކީގަ އަޅުމެންނަށް ހަމަ ބައްދަލު ވާނެ ކަމަށް އުއްމީދު މި ކުރަނީ. އިންޝާﷲ. ކުރިއަށް ދާ ވަރަކުން.